การฝึกหัดพัฒนาเจ้าของมันบ่มีแนวใดว่าบ่ดีเด้ ดีเบิด เฮ็ดเอา โดยเฉพาะเรื่องความเห็นเฮานี่ ทิฏฐุชุกัม มันเป็นทิฏฐินั่นน่ะ ความเห็นเพิ่นว่าความสัมมาทิฏฐิจั่งซี้นะ ทิฏฐิมามันบวกเป็นความอวด ภาษาบ้านเฮาว่าอวด ภาษาบาลีว่ามานะ บ้านเฮาว่ามานะทิฏฐิ เป็นไปได้เมิด ทิฏฐิพระมานะครูจั่งซั้น ทิฏฐิผู้เกิดก่อน ผู้องค์ความรู้หลาย มีเบิด มนุษย์เฮานี่คันบ่หย่อน เอาหยังมาหย่อน ก็เอาทานเนี่ยนะ หย่อนให้กัน บ่หย่อนให้กันก็ ห้วย ข้อยถืกเบิด เจ้าผิดผู้เดียว ถืกแต่เจ้าของก็บ่ได้เด้ ป่อง ต้องหย่อนให้หมู่นำ บางเทื่อเขาก็ว่าถืก แม่น บ่ถืกหมด เพิ่นจั่งแบ่งให้มันเป็นโลกนี่ มันเป็นโลกสามอย่างนั่นนะ โลกเป็นอัตตาธิปไตยจั่งซั้นนะ เอาตนเป็นใหญ่นั่นนะ เนี่ย เฮาสิเห็นอยู่โลกคอมมิวนิสต์ เขาไปตีความหมายของพุทธศาสนาเนี่ย อัตตาธิปไตยนี่ ถามว่าดีบ่ มันก็ดีไปส่วนหนึ่งเด้ บางทีมันก็มากเรื่องนั่นแหละ คนเฮ็ด เพิ่นตั้งไว้แล้ว คันตั้งไว้คืออย่างนั้น หลักธรรมคำสอนจั่งซี้ คันเฮ็ดนำตาม มันก็เป็นเรื่องเฮ็ดแบบเรื่องคอมมิวนิสต์ไปจั่งซี้ ที่เขา พ่อใหญ่มาร์กซิสต์เอามารวบรวม มาเขียน เพิ่นก็นับถือพุทธศาสนาน่ะ แต่ว่าเพิ่นก็เฮ็ดไปในแนวทางนั้นนั่นน่ะ เพิ่นว่าบางทีคนเขาฮู้จักว่าคนมันเรื่องมากน่ะนะ แม่นบ่ หลายคน บ่แม่นหลายคนหลายได้หลายไม้เฮือนงามนี่ยาย หลายคนหลายมาเถียงกันนี่ ส่วนใหญ่มันเกิดการขัดแย้ง มันจั่ง ต่อมามันจั่งเป็นประชาธิปไตยน่ะนะยาย ประชาธิปไตยนี่คนมากลากไปเด้ส่วนใหญ่ แม่นบ่ ที่เขาประท้วงกันอยู่ซุมื้อนี่ ก็ไปอ้างซื่อๆเด้ว่าประชาธิปไตย ว่าซื่อๆนั่นนะ ถืกบ่ถืกเว้ากันหลายๆก็ เออ นั่นล่ะ นั่นล่ะเขาว่าหมู่มากลากไปประชาธิปไตย บ่คือธรรมาธิปไตยเด้ อธิปไตยนี่คือความเป็นใหญ่น่ะนะยาย ธิปไตยนี่ความเป็นใหญ่ ความเป็นใหญ่ก็คือการรวมกัน ความเกิดความสมัครสมานสามัคคี สิเอาตนบ่เป็นใหญ่ สิเป็นหมู่มากลากไปบ่ หรือว่าสิเอาธรรมกลางๆน่ะ ธรรมที่ว่าพอหย่อนใส่กันได้น่ะ คือยังอยู่ในครอบครัวเฮาจั่งซี้ คืออยู่ในสังคมเฮาจั่งซี้แหม หย่อนใส่กันซุมื้อนี่ก็ย้อนทิฏฐิย้อนมานะน่ะ บางทีก็ บ่ว่ายุคใดเด้ยาย คนนี่ เพิ่นว่าจั่งใดล่ะ หน้าซื่อใจคด เมิดบ่อยากเด้เนาะ เขไขไถไปเรื่อย ยิ้มแย้มแจ่มใสก็ เบิ่งความผิดเจ้าของผิดอยู่คักๆ ก็ยังบ่อยากผิด บ่เอาผิดเด้ คนซุมื้อนี่ เขาจับได้ เขาจับไว้เป็นๆนี่ เอ้า เฮ็ดเป็นขบวนการซ้ำเฮ็ดนั่น บ่ผิด หาทางเลี่ยงน่ะนะ ฮู้จักว่ากฎหมายนี่มันใช้อยู่สามศาลจั่งซี้นะ ฮอดศาลฎีกาพุ้น สู้ ถือว่าสู้ คันสู้จั่งใดก็สิหาเสียชีวิตเจ้าของ หาเสียก็มีโอกาสได้ชนะได้น่ะนะ เพิ่นว่าจั่งบ้านเฮานี่มันเป็นกฎหมาย เพิ่นเอิ้นว่าการนำสืบเนาะ เป็นกฎหมายที่เรื่องพวกนำสืบพวกหยัง จำบ่ค่อยได้หรอกนะยาย บ่ค่อยได้เว้าเรื่องกฎหมายเรื่องหยัง แต่ขนาดเรียนมาอยู่ก็ได้ อิงธรรมะไปนะ เออ ก็อิงธรรมะอยู่นี่ล่ะ ก็เฮ็ดไว้ เฮ็ดมันเคิ่งๆ คือจั่งเป็น เฮ็ดเขาอัน ก็ โอ้ ยืมเขาแล้วมาเสยบ่ใช้ ก็ว่า เนี่ย อย่างนั้นล่ะ มีหน่อยมีหลายขนขวยก็ใคร ความหลากหลายมนุษย์เฮานี่ คือสิเข้าใจดอก แต่ว่ามันเป็นระบบ บางทีเพิ่นว่ามันเป็นระบบป้องกันของเจ้าของ เพิ่นว่าเฮ็ดให้ใจเฮาเป็นพระได้นี่ เป็นผู้รู้จักละจักเว้น มัน คำว่าพระ พระบ้านเฮาเอิ้นนี่ มันมาจากรากศัพท์คำว่าวระเด้ วระก็แปลว่าละกับเว้นสองอย่าง รู้จักละในสิ่งที่ควรละ เว้นในสิ่งที่ควรเว้นนั่นแหละ มันใช้มาต่อกัน ละก็คือยามมันพ้อ พบพ้อนั่นน่ะ คิดอันใดได้ อันนี้รู้จักว่ามันผิดแล้วก็ละ เว้นขาดจั่งซั้นนะ คันว่าเว้นก็คือเว้น เว้นหนีไกล ออกมันห่างๆ ก็เว้น แม่นบ่ล่ะ ก็ตีความหมายหลักภาษาให้มันเข้าใจ เพราะว่าภาษานี่มันสร้างขึ้นมา มันสมมุติขึ้นมา มันก็เฮ็ดไปให้มีชีวิตดี แต่ขนาดโตมันบ่มีดิ แม่นบ่ หลักภาษานี่มันเว้าให้คนตรอมใจตายก็ได้เด้ เพิ่นก็สร้างให้มันขึ้นมันลง เฮ็ดให้คนหลงใหลก็ได้ เห็นว่าบทเพลงหยังต่างๆ เพิ่นจั่งห้ามให้พระมาร้องเพลงนั่นล่ะ แม่นบ่ เพราะว่าเสียงคนนี่มันบ่แม่นธรรมดาเด้ อันใดก็ เพิ่นว่าอันคนนี่มันสิหลงในรูป บ่มีอันใดรูป เรื่องกามคุณนี่บ่มีอันใดที่เกินรูปของแม่ญิง รูปผู้ชายนี่ก็บ่เกินนั่นนะ คำว่ารูปนี่ มันสิเป็นเพศตรงข้ามกัน สิ่งที่มันใส่ตรงข้ามกันนี่บ่มีผู้ใดเกิน โยมผู้ชายกันล่ะ คันว่าได้ยินเสียงแม่ญิงแล้ว งวกปั๊บเลยเด้ คันเสียงสีแปลกๆ ในจังใดงวกปั๊บ แม่ญิงคือกันน่ะ คันได้ยินเสียงผู้ชาย มันเป็นแรงดึงดูดซึ่งกันและกัน เรื่องพวกนี้ แต่ว่าเฮาก็ห้ามเอาธรรมะน่ะมาใส่ตรงกลางๆ ไว้ เฮ็ดอิหยังก็มาไว้ สืบไว้นั่นน่ะ จึงเรื่องความเป็นใหญ่ของเรื่องการดำเนินความสมัครสมานสามัคคีนั่นน่ะ เริ่มจากประชาธิปไตยแม่นบ่ล่ะ จากอัตตาธิปไตยมาเป็นประชาธิปไตยจังซี้นะ แล้วก็ธรรมาธิปไตย ก็ฝึกเอา เฮาก็ฟังบ่อยๆ เดี๋ยวมันก็เป็นของมันเองน่ะ คือยังเฮาใส่อยู่เดี๋ยวนี้ล่ะ ผ่อนสั้นผ่อนยาวมันเป็นนั่นล่ะ เพิ่นว่า เลขก็มีบวก มีลบ มีคูณ มีหาร แม่นบ่ล่ะ เจ้าสิเอาสูตรใดมาใส่ก็เติมเข้ามาอีกซื่อๆ ดอก เพิ่มวิธีคิด หาวิธีลัด วิธีนั่นเข้าไปอีก นั่น คนเฮามันหลาย แต่ว่าหลัก มันมีหลักกฎเกณฑ์ของมัน มันมีอยู่หลักๆ ไว้ ก็คืออย่างหลักธรรมะเพิ่นเว้าไว้นั่นล่ะ ที่โอวาทปาติโมกข์เพิ่นเว้าไว้ เห็นบ่ล่ะ เฮาก็เว้าไว้ เพื่อให้เฮาได้หยัง ให้มันมีหลัก คนเฮาบ่มีหลักมันก็บ่ไหวเด้เนาะ อันนี้หลักมันดีอยู่ เออ มีหลักก็คือยังเฮาไปล่ามงัวล่ามควายจังซี้ล่ะ มีฮอดหลัก มีฮอดเชือกไว้พร้อม แม่นบ่ล่ะ คนเฮาก็ต้องมีหลักของจิตของใจ ตั้งจุดมุ่งหมายเฮาไว้ ห้วย สิไปสะเปะสะปะมันก็บ่ไหวเด้เนาะ บูป่าบูโคกไป เพิ่นว่าทางนี้เด้อ เป็นแปลนไปง่ายๆ ว่าซั่น เออ บูป่าบูโคก หกต่อหกก็ยังสิพากันไปอยู่ แต่ปานนั้นก็ยังเฮ็ดอยู่ ก็โมทนาบุญนำ มื้อละเล็กมื้อละน้อย พอได้บอกเพิ่นเตือนสติกัน